ఎగ్జామ్ ఫెయిల్ అయిపోయినప్పుడు అంత బాధపడలేము, వచ్చి అంత బాధపడుతున్నాయి. గోవాలో టీవీ బాగాలేదు, బిస్కెట్ తీసుకొని గోవా వెదర్ వర్షం పడుతుంది. అక్కడ బ్యాచ్ వచ్చిందా ఫోటో ఫోటో చూసేది అక్కడ చూడు కదా, వాళ్ళు ఇద్దరు కదా చూస్తున్నా. అదేమమ్మ ఆహా ఎప్పుడు దిగిన అనుకుంటా గోవా ఫ్రెష్గా ఇక్కడ ఇక్కడ ఆపిండు. ఇక్కడికి ఎందుకు వచ్చిందండి చెప్పు, నీ బాధ ఎందుకు చెప్పు, చెప్పు నీ బాధ ఎందుకు చెప్పు. వేరే వాళ్ళు ఎవరో వస్తాడట అనుకో. గట్టిగా లేని టైంలో వర్షం పడుతుంది, ఇది అట్టర్ ఫ్లాప్ అవుతుందా. వర్షం పడలేదు ఆయన దుబాయ్లో పడినట్టు ఇక్కడ కూడా అవుతుంది. ఏంది వర్షం బాగానే పడుతుంది రా, డాల్ఫిన్ చెప్తారు బీచ్ అండి నాకు రెండు పంపి సాధికూరే మమ్మల్ని రేపు చూసుకునే ఉంటాను. ఏదైనా రేపు చూసుకుందామని ఈరోజు పంపించదు పోయి పడుతుంది ఏమైనా పరిస్థితి ఏంద్రా ఇప్పుడు ఇచ్చి అవయోగం మాటలు మాట్లాడదాం అనుకున్నాం. టూరిస్ట్ ప్లేస్ పే యా పే గోవా మే రూల్స్ హోతే కిసీ భీ టూరిస్ట్ ప్లేస్ పే స్మోకింగ గుట్కా ఖానా మనా హీ హై.
क्योंकि हमारे गाड़ी के अंदर भी कोई स्मोक वगैरह नहीं करेंगे, क्योंकि एक पैसे हर पैसे भी होगा। तो आज के टूरिस्ट प्लेस पे पुलिस वाला आपको सिविल ड्रेस में दिखाई देगा, जैसे कि आपको लगेगा हर कोई टूरिस्ट है, उसमें एक वाला पुलिस वाला। यहाँ पे स्मोकिंग के लिए गुटखा खाने जो भी चीज़ों के लिए 500 रुपए फाइन है। यानी सबसे पहले गौर फल खास करिए, आज के हर एक टूरिस्ट प्लेस पे आपको पुलिस वाला सिविल ड्रेस। और खास बात जैसे कि आज को एक समुद्र में बारिश के दिन में फॉरनर्स आपको कोई नहीं दिखाई देगी, क्योंकि बारिश में कोई फॉरनर्स बाहर नहीं निकलते। नॉर्मल ये आज का दिन में प्ले पर कल आपको दिखाई देगा, लेकिन आज आपको फॉरनर कोई भी नहीं दिखेगा। तो दूसरी बात, आज के टूरिस्ट प्लेस में 5 पॉइंट आपको गौर करना, जिसमें कि पहला स्पॉट जो रहेगा आपके लिए डॉल्फिन ट्रिप रहेगा। मेरे हाथ के बात है कि गाड़ी के अंदर जो पोस्टर दिखाई दे रहा फोटो, इसमें आपको 5 स्पॉट दिखाई दे रहे हैं। मतलब जैसे सबसे पहले 12 से 20 सीटर वाली बोट रहती है, जिसमें कि ये 5 पॉइंट आपको एक बोट से दिखाई दे। तो सबसे पहले आपको ढेर सारे डॉल्फिन दिखाई दे, आप डॉल्फिन तो देखेंगे टीवी वगैरह में, लेकिन समुद्र के बीच आपको ढेर सारे लाइव डॉल्फिन दिखाते हैं। सेकंड वन जीवी मर्जेट, इसके बंगले के रेट है 80 करोड़। जैसे आपने हसीना मान हिंदी मूवी तो देखेंगे, जिसमें ले आया गया बंगलो वही है। और थर्ड वन पुर्तगाल का सेंट्रल जेल है, कयामत की पूरी शूटिंग वहाँ पे निकली। पुर्तगाल के समय हमारे इंडियंस को जेल के अंदर रखा जाता, और पुर्तगाल जाने के बाद गोवा गवर्नमेंट ने अपने अंडर लिया, वैसे यहाँ पे आपको बोर्ड से दिखाई देगा। लेकिन यदि इसमें जो मेन जो चीज़ होती है वो डॉल्फिन होती है, क्योंकि यहाँ पे गोवा में रहते 6 महीना आउट ऑफ कंट्री चले डॉल्फिन। ये जो डॉल्फिन जो दिखाई देगी नेचुरल डॉल्फिन, पाले हुए नहीं है, नेचुरल है। तो यानी वहाँ पे एंट्री लगती है। ये डॉल्फिन ट्रिप होने के बाद 1 घंटे का जर्नी रहता है, मतलब 45 to 1 hour का। ये डॉल्फिन ट्रिप होने के बाद अगला जो स्टॉप रहेगा आपके लिए कांडोलिम बीच रहेगा। है तो फॉरनर्स के लिए बीच, लेकिन आज के दिन आपको कोई नहीं दिखाई देगा, लेकिन वहाँ पे समय थोड़ा कम रहेगा। कांडोलिम बीच के बाद आपको लंच का हॉल्ट है खाने के समय। खाने के बाद और एक बीच रहेगा अंजुना वागा को, उसके बाद आखिरी भी रहेगा बागा कलंगूट। आपको ज़्यादा समय नहाने के लिए बागा कलंगूट भी दिया जाएगा। किसी को खरीदे कर रहा है तो गोवा में कुछ भी सस्ता नहीं, सिर्फ दारू छोड़ के। तो गोवा में सब बहुत सी बात है, सिर्फ गोवा में दारू में टैक्स नहीं होता है। फोर्ट का आपको बाय बोर्ड से देगा, क्योंकि आप वर्किंग रोड चालू इसके लिए 1 महीना तक नहीं मिलता, अभी बारिश के दिनों में, और इसके पहले 1 महीने पहले बंद था इसके लिए। फोर्ट का रास्ता चालू है, मतलब बाइक वगैरह जाती है, लेकिन कार वगैरह को अलाउ नहीं करती, क्योंकि जो मट्टी जो पूरा स्लाइड है पूरा नीचे गिर गया इसके लिए। फोर्ट चालू है सर, लेकिन बाइक से जा सकते हैं, ऐसे गाड़ी वगैरह कोई जाती नहीं है। हाँ, तो दूसरी बात ध्यान दीजिए, सबसे पहले गाड़ी का नंबर नोट करिए, 3427 गाड़ी का नंबर है, छोटी सी गाड़ी है। तो वैसे मेरा कॉन्टैक्ट नंबर ले लीजिए, मोबाइल नंबर। तो ध्यान दीजिए, कॉन्टैक्ट नंबर आपको इसलिए दे रहे, किसी भी स्पॉट पे आप लोग घूमने जाते हो गाड़ी वगैरह मिस होती है इसके लिए। तो स्टार्टिंग नंबर 8390646647। फिर से एक बार सुन लीजिए, स्टार्टिंग नंबर 8390646647। तो मेरा नाम हेमंत है, तो ड्राइवर का नाम है रमेश। तो वैसे यहाँ से जो अगला जो जर्नी रहेगा वो 40 मिनट्स का जर्नी के बाद आपका पहला स्टॉप स्टार्ट होगा। వర్షం కురుస్తుందంటే ఇప్పుడు చెట్లు ఏం చెప్పాలి, వర్షం ఎంజాయ్ చేయాలని వస్తే అది బీచ్ తీసుకొచ్చింది కానీ వర్షం బాధపడదు. ఏం చేయాలి, ఎగ్జామ్ ఫెయిల్ అయిపోయినప్పుడు అంత బాధపడలేము, వచ్చి అంత బాధపడుతున్నాయి చెప్పుకొని మన అన్ని చెప్పు. ఏం చెప్తారు, ఒరే నా కెమెరా మొత్తం అయ్యో రండి. వర్షంలో కూడా సాహసాలు చేస్తున్నాం మనం, ఇవరా thunder war.
అరే వీడు మన హాస్టల్ అడిగేటట్టు ఉన్నారు అన్న తెలుసు. హాస్టల్ అడుగుతాడు హాస్టల్ అడుగుతాడు తినడానికి. ఏ ఇక్కడ చాలా రేట్లు ఉన్నాయి, ఎక్కువ ఉన్నాయి. మన హైదరాబాదే బెటర్ దీనికంటే. తక్కువ రేట్లు ఉన్నాయి. మీకు పడుతుంది అలా విడివిడిగా బాగా పోగలేదు. మందు చూసిన కడుగుతుంది బాగా. ఒకటి ముందే రెండతన అయిందా ఇది? కింగ్ ఫిషర్ ప్రీమియర్ కింగ్ కదా. ఎంత? 80 రూపీస్. 80 రూపీస్ ఒక గ్లాస్ రా. ఈ మొత్తం ఫుల్ ఏడు ఎంఎల్ ఉంది. 60 రూపీస్ ఇప్పుడు బాటిల్ ఇది బాటిల్ మొత్తం 200 మొక్కజొన్న 200 అంటే పెట్టిండే ఎవరికైనా చెప్తే లోపల లేదు దిగనికి. ఆటలు దిగకుండేది కచ్చ బండ బీచ్. బండ బీచ్ ఏమి అంటారు లోపల ఎప్పుడైనా సిద్ధం కానీ బండలు బండలు వచ్చి అది వాళ్ళు కూడా తెలియదు ఫ్రెండ్స్ ఇంత దూరంలో. అరే ఇక్కడ దిగుతా మనసు ఉంటాయరా కానీ దిగుతా అనుకుంటుంది. అరే బా బాగుంది ఇక్కడ. అరే మోళ్ళు కొద్ది దిగి ఎంత ఫోటోషూట్ ఎందు లేరు ఇక్కడ ఉండాలి. ఫోటోషూట్ ఇడిపోయిన వాడు ఉన్నాడా ఇప్పుడు? ఆ ఫో కెమెరా పట్టుకుని అడిగి ఉంటాడు. ఎవరు లేడారు ఇక్కడ? ఇప్పుడు పోతాం, ఇప్పుడు పెడతాం. 100 రూపాయలు ఇసుకోండి. కాదు ఉండరు మా ఎవరో. అరే ఇంతకుముందు ఎన్నో చూసినాం కదా, ఒకడు ఫోటో మంచిగా వచ్చింది కానీ. అరే వెనుక వెనుక కెమెరా పెట్టి తిప్పదు కదా. డేంజర్ స్లిప్ వీడికి లాస్ట్ పోదాంపా. మనకేం పోయమ్మా సత్య సత్య ఉంటే ఉంటాం. 4 రోజులు కొద్ద మరి అరే మంచుకుంటుంది కంట్రీసా ఏ అయ్యిరా ఏమంటారా వాడున్నారు ఇంకా. కంట్రీస్ ఎక్కడ we'll be right back.
ఇంకెళ్ళి కూడా తడిచిపోయా. ఇక ఏం లేదు, ఇక లాస్ట్ బాగా బీచ్ ఆడ తడుతుడు ఉన్నది. ఇప్పుడు మనం ఎటు పోతున్నాం అంటే బాగా బీచ్ పోతున్నాం. ఎటు పోతున్నాం? బాగా బీచ్కి. నాతో నచ్చేది ఎవరు? టోల్గేట్? టోల్గేట్ టోల్గేట్ రా. దీని ఏదో పేరు ఉండదు కదా, టోల్ గేట్ అంటే గేట్. నచ్చిన అనుకుంటా ప్రశాంతంగా హాయిగా కూర్చుందా. ఫోన్ పట్టుకొస్తే బాగుండు కదా, వాళ్ళకి ఫోన్ చేయి. నాకే నెంబర్ నీకేనా? నైట్ రావాలరా, వీడి 6 గంటలకు 3 గంటలకు చెప్పుకుతా అండి. ఇళ్ళకు
వాడు ఆగుతాం దానికి దాన్ని తర్వాత వీడియో తీసుకొని అరే మొన్న మొన్న వచ్చినట్టు నిన్న నిన్న వచ్చినట్టు చెప్ప అన్నారు పెట్టాను పెడతారు మా శివుడి యాగం తీసుకుని పోటా బీసీ బీసీ వెళ్తాడు సరైన వీడియో హమార్ గ్రూప్ లో మొత్తం గాలి మీద చూడమే కాకపోతే స్టేటస్ ఖరాబ్ అవుతుంది.